నార్మల్గా ఒక 20 నుంచి 30 తేన్పులు ప్రతిరోజు సాధారణంగా మనుషులు తీస్తూ ఉంటారు. దానివల్ల కంగారు పడాల్సిన అవసరం లేదు. అయితే ఎప్పుడైతే హైపర్ అసిడిటీ ఉంటుందో వాళ్ళల్లో కొంచెం తేన్పులు ఎక్కువ వచ్చే ఛాన్సెస్ ఉంటాయి. క్రానిక్ అసిడిటీ ఉన్నప్పుడు కూడా ఇది చూస్తూ ఉంటాం. ఇదే కాకుండా ఇండైజెషన్ ప్రాబ్లం ఉన్న వాళ్ళల్లో కూడా ఈ తేన్పులు రావడం అనేది ఎక్కువగా చూస్తూ ఉంటాం. ఇప్పుడు నార్మల్గా మన మెటబాలిక్ రేట్ అన్నది మార్నింగ్ సన్రైజ్తో పెరిగి ఈవినింగ్ సన్సెట్తోని మెటబాలిక్ రేట్ తగ్గడం జరుగుతుంది. అయితే సాధారణంగా మనం రోజంతా బిజీగా ఉండడం వల్ల ప్రొద్దున మధ్యాహ్నం తినేది తగ్గించేసి రాత్రి మాత్రం బాగా ఎక్కువ తిని పడుకోవడానికి ప్రయత్నిస్తున్నారు. అయితే ఈ రాత్రి తినే భోజనం అరగడానికి ఎక్కువ సమయం పడుతుంది. అలాగే నిద్రతోని కూడా ఇంటర్ఫియర్ చేసుకోవడం జరుగుతుంది. దీనివల్ల ఒక రకమైన స్ట్రెస్ లాంటిది కూడా డెవలప్ అయ్యే ఛాన్సెస్ ఉంటాయి. ఈ రాత్రి తిన్న భోజనం ఎప్పుడైతే అరగదో వీళ్ళల్లోనే ఈ తేన్పులు అన్నవి ఎక్కువ రావడం పొద్దున్న టైంలో చూస్తాం.